요즘 그런 단어가 생겼대요. 촌캉스? 시골과 바캉스의 합성어란다 뭐라나? 줄기가 너무 많은데? 단순하게 말하자면 시골에서 휴가를 즐기는 거예요. 그래서 준비한 이번 여행은 바로 촌캉스! 여행 코스는 이렇답니다. 청송 농가 맛집 두연에서 점심을 먹고 영양을 둘러본 뒤 영양 다들바이 치유 농장으로 갑니다. 청송에 오자마자 사과밭이 엄청 많구나. 사과밭을 지나면 농가 맛집 두연이 나옵니다. 산석 카페 청송 저번에서 11분 거리에 농가 맛집 두연으로 왔습니다. 경북도 내 25개소를 운영하고 있는 경북 농가 맛집은 지역 농산물을 활용하고 향토 신문화를 접목한 음식을 개발, 제공하는 음식점입니다. 청송에 딱 꿀집이 소리하거든요. 이제 이거 뭐. 그러면 음식 소개 좀 부탁드리겠습니다. 예. 오색빛깔 사과 솥밥이라고 이제 사과 말랭이 사과 칩도 들어가고 그랬습니다. 이제 두부는 저희들이 이제 직접 공동사 했는 걸로 집에서 만든 이제 수제 두부 전골이고요. 야채 샐러드는 야채는 이제 우리도 이제 하우스에서 직접 농사하는 건데 유기농을 이제 인정받아서 하거든요. 여기는 이제 또 콩으로 만든 콩불고기입니다. 음식을 하는데 거의 재료가 저희들은 저희 밭에서 많이 이제 나옵니다. 그럼 이제 시작하겠습니다. 농가 맛집 두연은 청소군 요리 경진대회에서 대상을 차지한 곳이에요. 싱싱한 재료로 맛볼 수 있는 맛있는 음식. 짜잔! 아, 이렇게? 나 이거 처음 봐. 네, 우리 보통 일단 맛을 한번 보여드릴게요. 와. 이제 농장 체험하러 갑시다. 이것뿐 아니라 또 뭐 이제 집에 들어가면 또 천연 연태 그것도 또 좋아하십니다. 이거 체험하면 자기가 캔 거 자기가 가지고 가는 거예요? 그럼요. 아, 이 농산물이 우리 농가맛집 두연의 식재료라고 볼 수 있겠죠. 네, 엄청 커요. 와, 엄청 크다, 진짜. 약간 쉬워 보였는데? 내가 끊어버렸어. 내가 끊었어? 키운 고구마. 돼지로부터 고구마 지킨답니다. 에? 미안해. 와, 지금도 활짝 폈어, 백일홍이. 맞지? 우리가 저번에 왔을 때보다. 끝없이 펼쳐지는 백일홍밭을 지나 다음 여행지는 어디일까요? 다음 여행지는 영양군입니다. 내가 보려고 했던 바위가 저 바위인 것 같아. 멋있지 않아? 여기가 바로 성바위 관광지. 일단 체험하고 와서 올 곳입니다. 성바위 관광지. 오지마을로 떠나는 힐링 여행. 가는 길이 아주 예뻐요. 와, 바위 봐, 바위. 영양은 우리나라 땅에서 와. 섬을 제외하곤 인구가 가장 적은 곳입니다. 그만큼 때묻지 않는 자연을 만나볼 수 있는 곳이죠. 주파리 자작나무 숲은 오지 중 오지에 자리하고 있다고 해도 좋습니다. 여기서 이렇게 가는 게 15분 코스입니다. 전 체력이 저질이라 15분으로. 오, 예쁘다. 너무 예쁜데? 여기는 주차장에서 걸어서 1시간 또는 1시간 반 정도 걸어와야 하는 곳이에요. 첩척산중에 어떻게 이런 숲이 있나 궁금했는데 주파리 자작나무 숲은 산림청이 1993년부터 심기 시작한 인공숲이라고 해요. 축구장 40개에 해당하는 부지에 약 12만 그루가 자리하고 있죠. 인제 원대리 자작나무 숲보다 3배나 큰 규모입니다. 내 사랑 여기에 너는 세상 모르고 사람 놀아. 특히 자작나무는 줄기의 껍질이 종이처럼 하얗게 벗겨지고 얇아서 사랑하는 연인들끼리 편지를 쓰기도 한 낭만적인 나무라고 합니다.
팔망 대장경의 일부가 자작나무로 제작되었다는 사실. 이제 두 번째 농가에 방문해 볼까요? 숲속의 민박을 운영하는 부부는 4가지 체험 프로그램 외에도 숲 해설 프로그램도 진행하고 있습니다. 여긴 진짜 숲속의 집 같아. 그럼 이제 숲 체험 프로그램에 참여해 볼까요? 뭔가 닮았죠? 어리 모르겠어요. 그거 갑옷 아니에요? 맞아요, 갑옷. 맞아요? 투구. 로마 병정들이 전투할 때 쓰던 같은 나무인데 잎 모양이 네. 여기하고 여기하고 틀리죠. 네. 이것도 이 빛 때문에. 가지에서 처음 나올 때 잎은 이렇게 나와요. 네. 그 다음에 어느 정도 힘이 비축되면은 아. 농사일이 많았잖아요. 그러니까 아들을 선호했단 말이지. 근데 이제 딸만 낳다 보니까 시어머니한테 이제 구박을 받고 그러니까 여기에 올라가서 아들 좀 낳게 해달라고 그래가지고 아들을 주로 많이 낳았던 것 같아요. 그래서 소원을 빌면 다 들어준다 그래가지고 다들 받는 이제 밤 주우러 가볼까요? 카메라에 한가득 담은 토시토시한 밤. 둘이 찍는 게 되네. 됐다. 이쪽으로 뻗은 가지가 엄지 손가락에 해당된다고 보시면 돼요. 그 다음에 나머지 4개가 그죠? 다들바위 치유농장은 그 외 캔아트, 꽃차 만들기, 한복인형 만들기 등을 진행한다고 합니다. 오랜만에 좋은 공기 마시며 숲 체험했던 하루랍니다. 특히 영양은 아름다운 밤하늘의 별을 볼 수 있는 곳입니다. It's the beat of you and me. It takes more than words to know. It takes more than big. 여기는 지금 선바위 관광지입니다. 영양은 고추가 유명하죠. 그래서 영양 고추 전시관도 여기에 있습니다. 이렇게도 바닥에 이렇게 고추 모양으로 되어 있다니. 지금 이 바위가 선바위입니다. 낮에 봤으면 더 아름다운 경치를 볼 수 있었을 텐데 너무 어두워져서 하나도 안 보이네요. 오늘 경북 촉강스 어땠나요? 유기농 농가 맛집에서 맛있는 식사도 하고 그리고 농촌 체험도 하고 숲도 걷고 자작나무도 봤습니다. 이렇게 자연과 함께 할 수 있는 재밌는 체험들이 참 많습니다. 여러분도 놀러오세요. 그럼 빠이!